హలో అండి. అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్ లావిస్ కిచెన్ అండ్ టిప్స్. ఈరోజు మన ఛానల్‌లో నేను మీకు ఒక హెల్తీ సూప్ చూపించబోతున్నాను. అది వచ్చేసి మనతకల్లి ఆకు అనేది ఎవరికైనా తెలిసే ఉంటుందని అనుకుంటున్నాను. దీన్ని కాశీ ఆకు అని అంటారు. గనికపత్రం ఆకు అని కూడా అంటారనమాట. దీనివల్ల మనకు ఎన్నో ఉపయోగాలు ఉన్నాయి. ఇందులో యాంటీ ఆక్సిడెంట్ ప్రాపర్టీస్ చాలా ఉన్నాయి. అండ్ స్టమక్ పెయిన్ కానీ, స్టమక్ అల్సర్ కానీ, మౌత్ అల్సర్ కానీ, ఫీవర్ ఇలా ఏదన్నా వచ్చినప్పుడు డ్రై కాఫ్ ఈ సూప్ ఈ విధంగా మనం చేసిస్తే త్వరగా రిలీఫ్ అనేది ఉంటుంది. హై ఫీవర్ ఉన్నప్పుడు కూడా మనము ఇలా సూప్ చేసిస్తే టెంపరేచర్ అనేది త్వరగా తగ్గిపోతుందన్నమాట. అంత ఉపయోగాలు ఉంటాయి. ఇది నేను ట్రై చేసి నేను చాలా సార్లు చూశాను కాబట్టే దీని రిజల్ట్ ఈరోజు నేను మీకోసం చూపిస్తున్నాను. రీసెంట్గా నేను ఒక హాస్పిటల్లో జాయిన్ అయినప్పుడు కూడా ఇక్కడ ఆయుర్వేదిక్ హాస్పిటల్లో అక్కడ నాకు ఉన్న 10 డేస్లో వాళ్ళు 2-3 టైమ్స్ నాకు ఈ సూప్ ఇచ్చారనమాట. సో నేను అప్పుడు అడిగినప్పుడు వాళ్ళు కాశీ ఆకు అని చెప్పారు. సో దాని గురించి నేను గూగుల్లో సెర్చ్ చేస్తే దాని గురించి చాలా బెనిఫిట్స్ నేను చూశాను అనమాట. సో అందుకు నేను తరచుగా మా ఇంట్లో ఈ సూప్ చేస్తూ ఉంటాను. అందుకే ఈరోజు నేను మీకోసం ఈ స్పెషల్ సూప్ రెసిపీ తీసుకొచ్చాను అనమాట. చూడండి, ఈ ఆకు ఇలా కనపడుతుంది. మీరు కనుక్కుంటారని నేను జూమ్లో మీకు చూపిస్తున్నాను అనమాట. ఇలా వైట్ చిన్న చిన్న ఫ్లవర్స్ ఉంటాయి ఇందులో దీని మీద. అండ్ దీన్ని మనము చిన్న చిన్నగా ఇలా కట్ చేసుకొని బాగా వాటర్లో క్లీన్ చేసేసి పక్కన పెట్టేసుకోవాలి. ఇప్పుడు మనం ఒక ప్యాన్ తీసుకొని అందులోకి 1 టేబుల్ స్పూన్ బటర్ అయినా పర్లేదు, 1 టేబుల్ స్పూన్ ఆయిల్ అయినా పర్లేదు, అండ్ నెయ్యి అయినా పర్లేదు వేసుకొని ఆ నెయ్యి ఆయిల్ ఏదైనా సరే బాగా హీట్ అయిన తర్వాత ఒక మీడియం సైజ్ ఆనియన్ని మనము ఇలా చాప్ చేసుకొని రఫ్లీ చాప్ చేసుకొని యాడ్ చేసుకోవాలి. ఇప్పుడు మనకు ఈ ఆనియన్ అనేది కొద్దిగా సాఫ్ట్ అయ్యే వరకు మనము కుక్ చేసుకోవాలన్నమాట. ఇవి కొంచెం సాఫ్ట్ అయిన తర్వాత ఒక లార్జ్ టొమాటోస్ని రఫ్లీ చాప్ చేసుకొని అది కూడా మనము ఇందులోకి వేసేసుకోవాలి. తర్వాత మనము 10 లేదా ఒక 15 వెల్లుల్లి రెవ్వల్ని కూడా వేసుకోవాలి. తర్వాత కారం తినగలిగినంత కారము, ఎండుమిరపకాయలు వేసుకోవాలి. ఎండుమిరపకాయలు వద్దు అన్న వాళ్ళు ఈ ప్లేస్లో మిరియాలు వేసుకోవచ్చు. ఇలా వేసి ఇవన్నీ మనము చక్కగా ఒక 2 నిమిషాలు ఉడికించుకోవాలి. ఇవి బాగా కొద్దిగా ఉడికిన తర్వాత మనం దీనికి ముందే మనం క్లీన్ చేసి పెట్టుకున్న కాశీ లీవ్స్ ఏవైతే ఉన్నాయో అవి మనము ఇందులోకి వేసుకోవాలన్నమాట. ఇవి ఇలా వేసి మనము అడుగు నుంచి కలుపుతూ చక్కగా ఒక 10 నిమిషాలు దీన్ని మనము ఉడికించుకోవాలి. బాగా సాఫ్ట్గా అయిపోయే వరకు ఉడికించుకోవాలన్నమాట. చూడండి, 10 నిమిషాల తర్వాత ఎలా దగ్గరికి అయిపోయిందో. అండ్ నేను ఎంత ఆకు పెట్టానో అది ఎంత కొంచెం అయింది చూసారు కదా, బాగా ఉడికిపోయింది. ఇప్పుడు మనము స్టవ్ ఆఫ్ చేసేసుకొని దీన్ని బాగా చల్లారని ఇవ్వాలన్నమాట. అంతవరకు మనం పక్కన పెట్టేసుకోవాలి. ఇలా బాగా చల్లారిన తర్వాత మనము దీన్ని ఒక మిక్సీ జార్లోకి ట్రాన్స్ఫర్ చేసేసుకోవాలి. ఇలా ట్రాన్స్ఫర్ చేసిన తర్వాత కొద్దిగా ఉప్పు వేసి ఒక హాఫ్ టంబ్లర్ స్మాల్ టంబ్లర్ వాటర్ పోసి ఫైన్ పేస్ట్గా మనము బ్లెండ్ చేసుకోవాలన్నమాట. చూడండి, ఇలా వస్తుందన్నమాట. ఇప్పుడు మనము అదే ప్యాన్ పెట్టుకొని అందులోకి సేమ్ కొద్దిగా నెయ్యి కానీ, ఆయిల్ కానీ, బటర్ కానీ వేసుకొని అందులోకి కొన్ని ఆవాలు వద్దనుకుంటే స్కిప్ చేయొచ్చు, కొద్దిగా కరివేపాకు ఇవి వేసి ఇవి కొద్దిగా బాగా ఫ్రై అయిన తర్వాత మనం ఆల్రెడీ బ్లెండ్ చేసి పెట్టుకున్న పేస్ట్ ఏదైతే ఉందో అది ఇందులోకి వేసేసుకోవాలి. ఇప్పుడు ఒక 2 నిమిషాలు మనము దాన్ని కొద్దిగా ఫ్రై చేసుకోవాలన్నమాట. ఇలా ఫ్రై చేసిన తర్వాత మనకు సూప్ కన్సిస్టెన్సీ ఎంత కావాలో అంత వాటర్ మనము ఇందులోకి యాడ్ చేసుకోవాలన్నమాట. నేను వచ్చేసి 1 కప్ టు 1.5 కప్ వాటర్ యాడ్ చేశాను ఇందులోకి. చూడండి, ఈ కన్సిస్టెన్సీలో రావాలన్నమాట సూప్ అనేది. ఇలా వాటర్ యాడ్ చేసిన తర్వాత మనం ఆల్రెడీ దీనికి ముందు కొంచెం ఉప్పు అనేది వేసుకున్నాం కదా, ఇప్పుడు తగినంత ఉప్పు వేసి
మీడియం ఫ్లేమ్లో ఈ సూప్ని మనము ఒక 10 నిమిషాలు బాగా ఉడికించుకోవాలి. చూడండి ఇలా ఒక 10 నిమిషాలు బాగా ఉడకాలన్నమాట. ఇలా 10 నిమిషాలు ఉడికిన తర్వాత మనము స్టవ్ ఆఫ్ చేసుకోవడమే. చూసారా ఎంత ఈజీగా చేసుకోవచ్చో. అంతే, మన కాశీ ఆకులు అండ్ అదే గనిక పత్రం అనే ఆకుతో చేసుకున్న సూప్ రెడీ అయిపోయింది. మీరు కూడా ఖచ్చితంగా ట్రై చేయండి. ఇందులో చాలా బెనిఫిట్స్, హెల్దీ బెనిఫిట్స్ ఉన్నాయి. సో మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ అండ్ షేర్ చేయండి. నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేయడం మర్చిపోకండి. బెల్ ఐకాన్ని మీరు ప్రెస్ చేస్తేనే నేను వీడియోస్ అప్లోడ్ చేసినప్పుడు మీకు నోటిఫికేషన్ వస్తుంది. అండ్ ఈ సూపు జాయింట్ పెయిన్స్ ఉన్న వాళ్ళకు కూడా బాగా హెల్ప్ అవుతుంది అనమాట. సో ఖచ్చితంగా ట్రై చేయండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్, టేక్ కేర్.